악궁 확장 치료로 코골이를 개선할 수 있다는데 사실인가요? 논문에는 그렇게 된 논문도 있습니다. 상악 악궁이 좁았는데 이거를 넓혀준 거니까 비도가 좀 확보돼서 좀 좋아졌다. 밤에 코 고는 게 좀 줄어들었다라는 말 듣기도 하긴 하는데 환자분께도 아니다라는 논문도 있어요. 저는 그래도 뭐 논쟁이 있는 거긴 하지만 어금니가 윗니가 아랫니를 덮어야 되는데 반대로 아랫니가 윗니를 덮는 상황인 거고 이분이 뭐 수면 무호흡증이나 숨 쉬는데 힘드시다 그러면은 안 해서 좋을 건 없다고 말씀을 드리는 거죠. 반대기업이 없는데 숨을 잘 쉬기 위해서 MARP를 하시겠다. 그거는 제가 말리죠. 굳이 이것 때문에 치열을 넓힐 필요는 없다라고 말씀드리긴 합니다.